안녕하세요. 2월 10일 시필사 시작하도록 하겠습니다. 끝끝내 정호승 헤어지는 날까지 사랑한다는 말 한마디 하지 못했습니다. 그대 처음과 같이 아름다울 줄은 그대 처음과 같이 영원할 줄은 헤어지는 날까지 알지 못하고 순결하게 무덤가에 무더기로 빈 흰 쌀이꽃만 꺾어 바쳤습니다. 사랑도 지나치면 사랑이 아닌 것을 눈물도 지나치면 눈물이 아닌 것을 헤어지는 날까지 알지 못하고 끝끝내 사랑한다는 말 한마디 하지 못했습니다. 끝끝내 사랑한다는 말 한마디 하지 못했습니다. 끝끝내 사랑한다는 말 한마디 하지 못했습니다.